ސޭފްޓީ ސެކިއުރިޓީ ހެލްތް ކެމްޕޭނަކާ ގުޅޭ މައުލޫމާތު. މި އެމްއޭސީއެލްގެ ފަރާތުން ކުރިއަށް އެ ބޭފުޅުންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދާ ޚާއްޞަ ކެމްޕޭނެއް. މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވުމަށް ދެ ބޭފުޅުން އަޅުމެންނާ އެކީގަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެއީ އެމްއޭސީއެލްގެ ފަރާތުން މެނޭޖަރ ޕްރޮމޯޝަން އެންޑް ކޮމިއުނިކޭޝަން އަޙްމަދު އަމީޒް، ދެން މީގެ އިތުރުން މެނޭޖަރ އޮކިއުޕޭޝަނަލް ހެލްތް މަރިޔަމް އިފާ. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. ފުރަތަމަ ހަމަ ސޭފްޓީ ސެކިއުރިޓީ ހެލްތް ކެމްޕޭންގެ ތައާރަފަކުން ކަންނޭނގެ ފަށަން ވާނެ. ކޮބާތޯ މި ކެމްޕޭނަކީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ ހަމަ އެމްއޭސީއެލްގެ ފަރާތުން އަނެއް ޓީވީއެމް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން އަނެއް މި ސޭފްޓީ ސެކިއުރިޓީއަކީ އެމްއޭސީއެލްގެ ސްޓްރެޓެޖިކް އަމާޒުތަކުގެ ތެރޭގަ ހަމަ ހިމެނޭ ކަމެއް. ދެން މިގޮތުން އެއާޕޯޓަކީ ސޭފް، ސެކުއަ އަދި ހެލްދީ ތަނަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ސިޔާސަތުތަކެއް ކަނޑައަޅާ އަދި ހާއްސަކޮށް އޭވިއޭޝަން ސޭފްޓީ މެނޭޖްމަންޓް ސިސްޓަމް އަދި އޮކިއުޕޭޝަނަލް ސޭފްޓީ އެންޑް ހެލްތް މެނޭޖްމަންޓް ސިސްޓަމެއް ދަށުން ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ވަރަށް މުހިއްމު އެއްބައި މި ހަގީގަތުގަ މި ޕްރޮމޯޝަނަލް އެކްޓިވިޓީސްތަކީ. އެއީ މި ސޭފް، ސެކިއުއަ އަދި ހެލްތް ކޮންޝަސް ކަލްޗާއެއް އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށްގެންދާ އެކި އެކި ހަރަކާތްތައް. ދެން މި ވޭތުވެދިޔަ އަހަރުތަކުގަވެސް އަދި މިހާރުވެސް ހަމަ މީގެ ތަފާތު ހަރަކާތްތައް ހިންގިފަ މިވަނީ. ދެން މި ކެމްޕޭނަކީ ތަންކޮޅެއް ބޮޑުކޮށް، މި ގިނަ އިވެންޓްތަކެއް ލައިގެން މިދެންނެވި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ހަގީގަތުގަ މި ސޭފް، ސެކުއަ އަދި ހެލްދީ މި އެއާޕޯޓް ކޮމިއުނިޓީއަކަށް ބާރުއަޅާ އަދި އަޅުގަނޑުމެން މި ހިންގާ ހަރަކާތްތަކުގެ ތެރެއިން މިކަންކަމަށް މަގުފަހިވެގެންދާ މިސާލަކަށް މި މުވައްޒަފުންގެ ސިއްހީ ހާލަތު ދެނެގަނެ މި ބާވަތުގެ މި ކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރާވައިގެން މި މަހުގެ މި 23 ވަނަ ދުވަސް އެއީ އާދިއްތަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ފަށައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމް މިހާރު އޯލްރެޑީ މި ފެށިފަ މިއޮތީ. އޭގެ ތެރެއިން މިހާރު ހެލްތް ސްކްރީނިން ކުރިއަށް ދަނީ އިނގޭތޯ. ދެން ކިހިނެއްތޯ މި ހެލްތް ސްކްރީނިން އެއީ އާ މުވައްޒަފުންނަށް ނުވަތަ ސްޓާފުންނަށް ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ ހެލްތް ސްކްރީނިން ދެއްތޯ؟ ކިހިނެއްތޯ މި ޕްރޮގްރާމް ކުރިއަށް ދަނީ؟ އާދެ، މި ސްޓާފް ހެލްތް ސްކްރީނިން ޕްރޮގްރާމަކީ އެހެން އަހަރުތަކެކޭ ވެސް އެއްފަދައިން މުވައްޒަފުންގެ ސިއްހީ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމަށްޓަކާ ރޭވިގެން ބޭއްވޭ ޕްރޮގްރާމެއް. ދެން މި އަހަރުވެސް މި ޕްރޮގްރާމް ކުރިއަށް މިދަނީ މި މަހުގެ 23ން ފެށިގެން 25ގެ ނިޔަލަށް މި ވީއައިއޭގެ އޭއާރްސީ ހޯލްގަ. ދެން ކޮންމެ ދުވަހެއްގެ ވެސް ހެނދުނު 9އަކުން ފެށިގެން 3 ގަޑި ބަޔާ ހަމަޔަށް ކުރިއަށް މިދަނީ. ދެން އަޅުގަނޑުމެން މި ކަހަލަ ޕްރޮގްރާމެއް ބޭއްވުމުގެ މައިގަނޑު އެއް މަގްސަދަކީ މުވައްޒަފުންގެ ސިއްހީ ދުޅަހެޔޮކަން ދެނެގަތުމަށްޓަކާ، އަދި މީގެ އިތުރުން ވެސް އާންމު ގޮތެއްގަ މި ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅިފައިވާ ބަލިތައް ކަމަށްވާ ހަކުރު ބަލި، ލޭމައްޗަށް ދިޔުން، ކޮލެސްޓްރޯލް މަތިވުން ފަދަ ބަލިތައް މި ޕްރޮގްރާމްގެ ތެރެއިން ސްކްރީން ކުރެވިގެން ދާނެ. އެގޮތުން އަޅުގަނޑުމެން މި އޮފާ އެބަ ކުރަން މި ބީޕީ ޗެކް ކުރުމާ، ހަކުރު ބަލި ދެނެގަތުމާ، ދެން އަދި މީގެ އިތުރުން ހަށިގަނޑުގަ ސަރުބީ ހުރި މިންވަރު ބެލުމާ، މި ހިތުގެ ބަލި ޖެހުމުގެ ފުރުސަތު އޮތް މިންވަރާ، މި ކަހަލަ ކަންތައްތައް ވެސް ސްކްރީނިން ތެރެއިން ކުރިއަށް ދާނެ. އަދި މީގެ އިތުރުން ވެސް ކަންފަތް ޗެކް ކުރުން، ލޯ ޓެސްޓް ކުރުން، އަދި ދަތް ޗެކް ކުރުމާ، އަނެއް ޑޮކްޓަރަށް ދައްކާލާ އަނެއް ވާހަކަ ދެއްކުމުގެ ފުރުސަތާ، ދެން އަދި އެހެނިހެން ސިއްހީ މައުލޫމާތު ވެސް މުވައްޒަފުންނަށް ހަމަ މި ސްކްރީނިން ޕްރޮގްރާމްގެ ތެރެއިން ލިބިގެން ދާނެ. ދެން މި އެއާޕޯޓްގެ ވާހަކަ އަޅުމެން ދައްކާލަން ވަރަށް ބައިވަރު މުވައްޒަފުންތަކެއް، ވަރަށް ގިނަ ފަރާތް ހަމަ އެއްދުވަހުން ސްކްރީން ކުރަމުން ދާއިރު ތިބޭފުޅުން ވަރަށް ބައިވަރު ފަރާތްތަކާ ގުޅިގެން މި ހަރަކާތް ކުރިއަށް ދާނެ. ކޮންކޮން ފަރާތްތަކެއްތޯ ތިބޭފުޅުންނާއެކު މި ކެމްޕޭންގެ ތެރެއިން ބައިވެރިވާނެ؟ މި އަޅުގަނޑުމެންނާ އެއްކޮށް މި ކެމްޕޭންގެ އެބަ ހަރަކާތްތެރިވެ ދެއްވާ މި އޭއެމްޑީސީ، އައިކެއާ އަދި ދަމަނަވެށި. ދެން ދަމަނަވެށިން އަޅުގަނޑުމެންނަށް މި ހިދުމަތް ފޯރު މި ކޮށްދެނީ ބްލަޑް ޓެސްޓިން، އަނެއް މި ހަކުރު ބައްޔަށް ޓެސްޓް ކުރުން، ދެން މި ބީޕީ ޗެކް ކުރުމާ، ދެން އަދި އޭގެ އިތުރުން ޑޮކްޓަރގެ ހިދުމަތް ވެސް މި ދަމަނަވެށި މި ފޯރުކޮށްދެނީ. އަދި ހެލްތް އެޑިއުކޭޝަންގެ މި ސްޓޭޝަން ވެސް ހަމަ ދަމަނަވެށި މި ޕްރޮވައިޑް ކޮށްދެނީ. ދެން އައިކެއާއިން މި އޮފާ ކޮށްދެނީ ލޯ ޓެސްޓް ކުރުން. ދެން ހަމަ ސްކްރީނިންގ ބައިވެރިވެލައްވާ ފަރާތްތަކަށް ވެސް އައިކެއާއިން އެބަ އައިނު ހެދުމަށް ވެސް ވަރަށް ހާއްސަ ޑިސްކައުންޓްތަކެއް އެބަ މި ދެއްވާ އެބޭފުޅުން. ދެން މީގެ އިތުރުން ވެސް ހަމަ އިތުރަށް ލޯ ޓެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން ސްޕެޝަލިސްޓުންނަށް ދައްކައިގެން އަނެއް މި ލޯ ޓެސްޓް ކުރަން ޖެހޭ ފަރާތްތަކަށް އެ ބޭފުޅުން އެބަ މި ފަސޭހަ ގޮތެއް މި އެޕޮއިންޓްމަންޓް ހެއްދުމުގަޔާ މި ކަންތައްތަކަށް އެބަ ޕްރޮވައިޑް ކޮށްދެއްވާ. ދެން މި އޭއެމްޑީސީން މި ޕްރޮވައިޑް ކޮށްދެނީ ޑެންޓަލް ޗެކަޕް. ދެން ހަމަ އޭއެމްޑީސީން ވެސް އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް ސްކްރީނިންގ ބައިވެރިވެލައްވާ ފަރާތްތަކަށް އެބަ ދެއްވާ ވަރަށް ހާއްސަ ޑިސްކައުންޓްތަކެއް އިތުރަށް ދަތުގެ ފަރުވާޔަށް، އިތުރު ދަތުގެ ފަރުވާތަކަށް މި ދާންޖެހޭ ހާލަތްތަކަށް. ކިހިނެއްތޯ މި އަހަރުގެ މި ޕްރޮގްރާމަށް ސްޓާފުންގެ ފަރާތުން ކިހާވަރެއްގެ ތަރުހީބެއް އެބަދޭތޯ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ މި އަނެއް މި ދުވަސްވަރަކީ ވެސް މި އަސްލުގަ މި އެއާޕޯޓްގެ ހަމަ ޕީކް ސީޒަން. އެހެންވީމަ މި މުވައްޒަފުން ތަންކޮޅެއް ބިޒީކޮށް އުޅުއްވާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު މި ހެލްތް ސްކްރީނިން 23ގަ ފެށިގެން މިއަދު މި އަނެއް މި ފަހު ދުވަސް، އިއްޔެއާ ހަމައަށް އައިއިރު ހެލްތް ސްކްރީނިންގ ވެސް މިހާރު ހަމަ 300 ޕްލަސްއަށްވުރެ ގިނަ މުވައްޒަފުން ހެލްތް ސްކްރީނިންގ ބައިވެރިވެއްޖެ. ދެން ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް މިހާރު އޭގެ ތެރެއިން މި ފިޒިކަލް ވެލްނެސް މި ކިކް އޮފް އިވެންޓަށް އަޅުގަނޑުމެން ބައިވެރިވުމަށް ހުޅުވާލާފަ އޮތީ. ދެން ހަމަ މިއަދުގެ ނިޔަލަށްވެސް ބައިވެރިވޭނެ. ދެން މި އޭގަ ހަމަ މުވައްޒަފުން ބައިވެރި ވަމުން ދަނީ އިނގޭތޯ. ދެން މި އެފްއޯޑީ ކަލެކްޝަން އިވެންޓް މި ޚާއްޞަކޮށް އެއާ ސައިޑުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތައް މި އިވެންޓުގަ ބައިވެރިވާނެ. ދެން މި އޭގެ ހަމަ މި އަޅުގަނޑުމެންނަށް ބައިވެރިވުމަށްޓަކާ މުވައްޒަފުން ހަމަ މި ނަން ދީފަ އެބަހުރި. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެއާލައިންތަކަށް ވެސް އިންވައިޓް ކޮށްގެން މި އިވެންޓް މި ބާއްވަނީ. ދެން އެއާލައިންތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ ތަރުހީބު އެބަ ލިބޭ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަނެއް މި އިވެންޓް އޮގަނައިޒް ކުރުމުގަ ވަރަށް މި ހަމަ އިންޓަ ޑިޕާޓްމެންޓަލް އަނެއް ކޮލާބޮރޭޝަނެއްގެ ތެރެއިން ވަރަށް ގިނަ ރެލެވެންޓް ޑިޕާޓްމެންޓްތަކާ ގުޅިގެން އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ. އެ ޑިޕާޓްމެންޓްތަކުން ވެސް އަޅުގަނޑުމެން މި ހިންގުމުގައި ހަގީގަތުގަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެބަ ލިބޭ އިނގޭތޯ. ދެންމެ ފާހަގަކުރައްވައިފި މި ވެލްނެސް ޕްރޮގްރާމާ އެފްއޯޑީ ކަލެކްޝަންގެ ވާހަކަ. ކިހިނެއްތޯ އެ ދެ ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ މިވަނީ؟ ދެން ފުރަތަމަ އަޅުގަނޑު މި ވެލްނެސް ޕްރޮގްރާމަށް ދާނެ އިނގޭތޯ. މިހާރު އިފާ ދެންމެ ފާހަގަކޮށްލާފަ ހެލްތް ސްކްރީނިންގެ މި ހަމަ ވޭތުވެދިޔަ އަހަރުތަކުގަވެސް ކުރިއަށް އެބަ ގެންދޭ އިނގޭތޯ. ދެން ހެލްތް ސްކްރީނިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ހުންނަ ހެލްތް އިޝޫސްތައް އެބަ ދެނެގަނެވޭ އިނގޭތޯ. ހެލްތް ސްކްރީނިން އެބަ ފާހަގަ ކުރެވޭ، އެބަ އުޅުއްވާކަން މި ފިޒިކަލް މި ހެލްތަށް ނޫނީ ފިޒިކަލް ފިޓްނެސް ކިޔަމަ މި އޭގަ މިސާލަކަށް އަނެއް މި ތަންކޮޅެއް އެކްޓިވްކޮށް އުޅެން ޖެހޭ ކަހަލަ ބައެއް މުވައްޒަފުން އިނގޭތޯ. އެހެންވީމަ މި ޕްރޮގްރާމަކީ އަސްލުގަ އެއާޕޯޓުގަ އަޅުގަނޑުމެން އެބަ ހިންގަން އެމްޕްލޯއީ ވެލްނެސް ޕްރޮގްރާމެއް، ބޮޑު ޕްރޮގްރާމެއް. އޭގެ ތެރޭގަ އެއް ބައި މި ފިޒިކަލް ވެލްނެސްއަކީ އިނގޭތޯ. ދެން މިފަހަރު މި ކެމްޕޭނު ތެރޭގަ މި ގެންދަނީ ފިޒިކަލް ވެލްނެސް މި ޕްރޮގްރާމުގެ މި ކިކް އޮފް އިވެންޓް. ފިޒިކަލް ވެލްނެސް ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ތަފާތު ހަރަކާތްތައް ހިމެނޭ ގޮތަށް ތާވަލްކޮށްގެން މި އޭގަ މުވައްޒަފުން ބައިވެރިވުމަށް ހުޅުވާލައިގެން އެކި ކަހަލަ މިދެންނެވި ކަހަލަ ފިޒިކަލް އެކްޓިވިޓީސްތައް ހިމެނޭ ގޮތަށް ހަމަ މި ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ކުރިއަށް ގެންދަން ރާވާފަ އޮތް ޕްރޮގްރާމެއް. ދެން މި ފިޒިކަލް ވެލްނެސް ކިކް އޮފް އިވެންޓް މި އޮންނަނީ މި ބުރާސްފަތި ދުވަހު ހަވީރު 4 ޖަހާއިރު މި ފުޓްސެލް ނޫނީ ޓާފް ދަނޑުގަ. ދެން މީގަ މި ކިކް އޮފް އިވެންޓަކަށް ވުމާއެކީގަ ހަމަ ތަންކޮޅެއް ފަން މި ހަމަ އަނެއް އަމަލީ ގޮތުން އެކްސަސައިޒިންއާ އަދި ސިއްހީ ބައެއް މައުލޫމާތު ދިނުމާ ޕްލަސް ހެލްތީ ރިފްރެޝްމަންޓަކާ އެކީގަ މި ހަރަކާތް ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެންވީމަ މި ތާސްޑޭގަ އަނެއް ހަވީރު 4 ޖަހާއިރު. ދެން މިހާރުވެސް ހަމަ މުވައްޒަފުންނަށް އެބައޮތް މި ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުސަތު. އަޅުގަނޑު ހަމަ އެދެން ވީހާވެސް ގިނަ މުވައްޒަފުން މި ބައިވެރިވުން އިނގޭތޯ. ދެން ތިންވަނަ ހަރަކާތެއްގެ މި އޮންނަނީ އެފްއޯޑީ ކަލެކްޝަން އިވެންޓް އިނގޭތޯ. މި އިވެންޓު މިއޮތީ މި 4 ޑިސެމްބަރު، އެއީ މިއަންނަ ހަފްތާގެ ތާސްޑޭގަ. ދެން އެފްއޯޑީއޭ ބުނީމަ ފަހަރެއްގަ ހިތަށް އަރާފާނެ އެފްއޯޑީއަކީ ކޮބާތޯ. މި އަސްލުގަ އޭވިއޭޝަންގެ އެފްއޯޑީ އޭ މި ކިޔަނީ އެއާ ސައިޑްގެ މޫވްމަންޓް އޭރިއާގަ ޓެކްސީވޭއާ މި ރަންވޭ މި އަދި އެޕްރޯން ހިމެނޭ ގޮތަށް އެތާގަ ހުންނަން ނުޖެހޭ ބާވަތުގެ މިސާލަކަށް ލޫސް މެޓަލް ޕީސަސް، އެއީ އަނެއް މި އެކްވިޕްމަންޓަކުން ދޫވެފަ ނޫނީ އެތާ ހަރަކާތްތެރިވާ މި މުވައްޒަފުންގެ ފަރާތުން ވެސް މި ވެއްޓިފަ ހުންނަ އެއްޗިއްސާ މި ބާވަތުގެ އެއްޗިއްސާ އިނގޭތޯ ޖުމްލަކޮށް އެފްއޯޑީ މި ކިޔަނީ. ދެން އެފްއޯޑީއަކީ ވަރަށް ބޮޑަށް މި އެއާކްރާފްޓަށް އޭގެ ފަރާތުން ޑެމޭޖެއް ލިބިދާނެ ފަދަ، މި ނުރައްކާތެރި ހާދިސާ ހިނގުމަށް މެދުވެރި ވެދާނެ ފަދަ ހެޒަޑަސް އެއްޗެއް. ހަމަ އެގޮތަށް އިކުއިޕްމަންޓަށް އަދި މީހުންނަށް ވެސް ގެއްލުން ލިބިދާނެ ފަދަ އެއްޗެއް. ދެން މި އެއާޕޯޓްތަކުގަ ހަމަ މި އެފްއޯޑީ ސްވީޕް ކުރުމާ ސާފް ކުރުމަކީ ހަމަ ދާއިމީ ގޮތެއްގަ ކުރާ ކަމެއް. ދެން މި އިވެންޓުގަ އަޅުގަނޑުމެން މި ހަތަރު ޒޯނަކަށް ބަހާލައިގެން އެދުވަހު މި ކުރިން ދެންނެވި ފަދައިން އެއާ ސައިޑްގަ ހަރަކާތްތެރިވާ މުވައްޒަފުން މީގަ ބައިވެރިވާނެ އިނގޭތޯ. އެހެންވީމަ އެފްއޯޑީ ކަލެކްޓް ކުރުމާ، ދެން ކޮންމެސް ވަރަކަށް މި އެފްއޯޑީއާ ގުޅޭ މި މައުލޫމާތު ދިނުން ވެސް ކުރިއަށް ދާނެ. އެއީ އެ ޕްރޮގްރާމް އޮތް ގޮތަކީ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާތީ މައުލޫމާތު ހިއްސާކުރެއްވި. ވަރަށް މި ކުރިއަށް މިއޮތް ދުވަސްކޮޅަކީ ވެސް ހަމަ ވަރަށް ބާރު ބޮޑު، ދެންމެ ވެސް ފާހަގަކުރެއްވި އެއާޕޯޓް ހަމަ ވަރަށް ޕީކް ސީޒަނެއްގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ތީގެން ވެސް ހަމަ އެނގެންދަނީ ތިބޭފުޅުން މި ސޭފް އެންވަޔަރަމަންޓަކަށް ހަމަ މި މުވައްޒަފުންނާ ދޭތެރޭ ވިސްނާ ވަރަށް. ދެން އުއްމީދު ކުރަނީ ވަރަށް ކާމިޔާބު އިވެންޓަކަށް މި އިވެންޓްތައް ވެގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ވަގުތުކޮޅެއް ދެއްވީތީ.